สวัสดีครับ มื้อนี้หมอรวยพามาตามแนวทางของเจ้าที่ปู่โสมเฝ้าทรัพย์นะครับ ด่วนๆ ไปติดตามกันเลยครับ วันนี้ปู่ให้สามตัว เพิ่นว่าเอาให้ได้ เพิ่นว่า ลองไปติดตามว่าเพิ่นได้ตัวใด ไปรับชมกันเลยครับ สวัสดีครับแม่พรครับ สวัสดีค่ะแม่พร จ้า อันนี้มาตามแนวทางของ เจ้าที่กันนะ เจ้าที่ปู่โสมเฝ้าทรัพย์เนาะ จ้า โอ้ย ยินบ่เข้าอยู่ เดี๋ยวพี่เขาขึ้นหยับเพิ่น เป็นจังได๋ เนี่ย ว่ามันบ่พอ ว่าซั่นว่า โอ้ย บ่พอก็กินส่ำนั่นล่ะ ก็ให้ก็บ่แฮงล่ะ ซั่นว่า มันก็ต้องเข้านำเลยเนาะ นี่ล่ะ สิเอาปังๆ นี่ก็ปังๆ นั่นล่ะ มันก็ต้องเข้านำนะ นี่จังสิได้กิน เออ มันบ่เข้า มันก็สิเอาใส่มันสิให้เนาะ เข้าแน่ อยากให้ได้กินเยอะละ บ่ไปไสดอก เพิ่นว่า อยากให้ได้กินเยอะดอก แต่ว่าก็ต้อง มันได้อยู่ในที่ซื้อให้เนาะ จ้า เออ ว่าบ่มีใครเฮาก็ไปบ่รอดบ่ล่ะ จ้า จ้า เออ สิเอาเงินได้มาซื้อให้ตลอด เออ แต่บ่ได้เด้ เดี๋ยวอัน เจ้าที่ต้องใส่ความสามารถนะเจ้าที่ ของหน้าหลวงเนาะ ประมาณ 9 โมงโทรไปหาเพิ่น เออ อันรอสักพักก่อน อันนั้นหน่อยเฮ็ดงานแล้วก่อน เออ เพิ่นสิโทรไป โทรตามให้เนาะ เพิ่นสิตามให้จ้า เพราะว่าอยู่มุมไหนของโลกบ่ซั่น เออ ฝนมันตกก็หาอยู่นำแถบที่แถวนั้น ที่ก็ขอเรื่อยๆ เมื่อวานก็บ่มีผู้ใดก็ว่าบ่เห็นต้องทำอีก ก็ตัวละมันได้ค่ำ ค่ำเลย ผู้ใดก็ว่าบ่เห็นเป็นตอนเช้า เอาก็มอบเด้อ น้ำจิตน้ำใจน้าหนองเนาะ ค่ะ เอาให้แม่พรน่ะเด้อนะครับ ค่ะ ได้ไป ใช่แล้วจ้ะ ได้ ประมาณหนึ่งอยู่ จะบ่บอกจำนวนเนาะ ค่ะ แต่ยังคือบ่บอกจำนวนนะครับ ต้องชี้แจงก่อนหนึ่ง น้าหนองเนี่ยเรา ไม่ทันเพิ่นสิ คนเก็บเงินมาอยู่ ต้องให้เอื้อยบริหาร เดี๋ยวสิเฮ็ดเฮียนน้อยให้ลาว สิซื้อตัวอันนี้ คันออก คันมันได้นั่น เอาเบิ่งโลดว่ายายพรเฮ็ดได้บ่ เฮ็ดได้บ่ ซื้อแล้วอยากได้กินให้ลาว เออ เอามาทานอาหารแห้งลาวนะครับ แจ้งยอดไปเด้อ ว่าสิบ่ได้เฮ็ดหยัง ก็บ่ได้ยินอยู่ตัวแล้ว นะครับ ก็เลยว่า แล้วบ่แจ้งยอด มันแม่นว่าบ่ได้เด้อ ว่ามันบ่ส่งเลยเนาะ แม่ตุ้ยเนาะ จ้า ตัวสมบัติที่เราตั้งหั่นล่ะ ถึงมื้อแน่นอน จ้า แต่ว่าเดี๋ยวบ่ได้ไปให้น้าหนอง เออ เพราะว่าหนึ่งเราอยู่โคกอยู่ป่า เขาเป็นคนไปกี้ก็ได้ แม่น เขาไป เพราะว่าเขาได้พามีคนได้ยิน ค่ะ ไปทำลายเราก็ได้ ผมว่าเอาถึงเงินสองอ่ะ มื้อวันเสาร์เฮาสิไปบ่ แต่ว่าเราไปเอาสามตัว เออ แต่ว่าเขาก็สิให้เงินพรผู้รักษา ถ้าประเภทเนี่ยที่เราอยากได้เนาะ จ้ะ อย่างเช่นเฮียน อย่างเช่นที่ต้องใส่เด้อ กิจวัตรเราล่ะ เดี๋ยวแม่พรจัดการให้ ครับ แม่พรเลย เบิ่งไปแล้วเลี้ยงพวกของอยากของแห้ง ของอยู่ของกิน ค่ะ หลายอย่างนั่นล่ะ แล้วบัดนี้เฮาก็ แนวเพิ่นอยากได้ก็เพิ่นก็สิสั่งมา เฮาก็สิต้องไปซื้อเพิ่มอีกจังซี่ เออ เราบ่ต้องซื้อก็ได้ดอก หลายแล้ว เอาไว้ถ้าเราเฮ็ดเรื่องจำเป็นซะ ค่ะ แต่เราบ่มีเราก็อยู่ได้อยู่ดอก แม่น บ่ต้องซื้อเพิ่ม แม่น เออ เพิ่นก็วางกันเอากัน เพราะว่าพ่ออยากให้เว้าเรียกว่า คือพ่อเลยอยากให้ได้เฮียนนั่นล่ะ ความหมาย เป็น เออ คนรัก เนาะ อยากให้มันมีแนวได้ ค่ะ บ่แม่นว่าไปใช้จ่ายโดยที่ว่าบ่มีประโยชน์ต่อเรานะ จ้ะ แต่กินก็บ่กินมันก็หลายเติบล่ะ นี่อยากมันกิน นะ ก็เลยล่ะ ถึงนั่นล่ะ นะครับ นี่ที่เอฟซีผู้เพิ่มมาอีกก็ 200 เป็นล้านเนาะ ครับ คงประดับดาประกันไทยนะ นี่ ครับ ก็เลยว่าเหลือเป็นไงแม่พรพี่สาวว่า ครับ ครับ แล้วทางจิต แล้วเจ้าที่ให้มานะครับ เป็น 907 นะครับ 907 ตัวเดียว สามตัวเลย ตัดให้ 90 70 67 เนาะ เอาลองเด้อนะครับ เอาระวังเอา แต่ที่ว่า 3 6 เออ 9 นะครับ ยังไงล่ะครับ ตัวน้อยก็ได้ดอก หามันมาสู่กัน ศูนย์เป็น 60 จ้ะ ฝนก็ตก อยู่ในเรื่องยาก ตามนี้เด้อนะครับ ตัวเลขก็ได้ เจ้าที่ปู่โสมเฝ้าทรัพย์นะครับ 907 90 07 97 67 60 77 ตัวเบิ้ลเนาะ ตามนี้นะครับ ผู้ใดมักตัวเน้นก็ตามตัวเน้นเลย ผู้ใดมักตัวกันก็ต้องเอานะครับ เบิ้ลก็คือ 77 แล้วล่ะ ฝนตกอาจจะไม่ค่อยได้ยินเสียงเด้อนะครับ ตีเอาเด้อ ไม่ค่อยได้ยินเสียงเลย ฝนตก จะตีแล้วก็ 907 รับให้ 90 07 97 แล้วก็เบิ้ล 77 ดัง 67 มีเจ้าที่ปู่โสมเฝ้าทรัพย์ ฟังๆ เด้อ ฝนตก ฝนตกว่ะ ฝนตกแฮง เฮ้ย อย่าได้เจ้าที่ เจ้าหลุดโดนเด้อเนี่ย โดนคักหลาย หลุดโดนแล้วเด้อ เออ ไอ้ชี้บ่เบิ่งแล้ว บ่ได้กินได้เหล้าอ่ะนะ เออ กินเหล้าขาวค่ะ เอาให้เนาะ มันแม่นๆ นะ เอาแล้วก็พยายามเต็มที่อยู่ มื้อนี้คือเข้ากันค่ะ ตัวนี้ แต่ว่าเข้ากันได้เนาะ เดี๋ยวจะคอยเดี๋ยวมันได้ว่า เข้ากันค่ะ ตัวใดคือเข้ากันแท้นะ ตัวเดียวกัน เดี๋ยวมันมีโชคอยู่บ่ว่าเจ้าเพิ่นน่ะ เออ เออ โอ้ เข้ากันกับของยายเขาไปได้เนาะ กัน ศูนย์ก็มาอีกบ่ เออ นี่ล่ะบ่ ให้เราบ่ผิดกัน เราก็สิเลขใกล้กันจังซี่ล่ะ บ่แบบหม่องเดียวกันเนาะ แม่น นี่ล่ะ สิเข้าอีกดอกตัง เราทั้งหมด เราผิดกัน แต่บ่ใกล้กัน ค่ะ ของเยอะ ใกล้กันมันประหยัดอยู่แล้ว มันสิง่าย เอฟซี ดี เอฟซี เนาะ โชคให้มันนะครับ แม่น โชคให้มันเนาะ ค่ะ ฝากกดไลค์ ฝากกดแชร์ กดติดตามด้วยนะครับ ส่วนเพิ่นอยากให้นาหนง เดี๋ยวแม่พรตามให้ประมาณ 9 โมงเป็นต้นไป ค่ะ พยายามให้ได้แต่ไวที่สุดเนาะมื้อนี้เนาะ ค่ะ เอฟซีก็ขอไว้ ติดตามให้ไว้ ไว้ แต่ว่าเมื่อวานนี้เอฟซีแต่ว่าบ่เห็น เพิ่งมาเห็นตอน 2 ค่ำ โพด 2 ค่ำ แล้วก็พรุ่งนี้ตามให้เร็วๆ หน่อยนะ หน่อยนะ มีข้อเรียน อันนี้ช่วงนี้อาจสิขอให้โอนให้ ได้ โอ้ย บ่ได้ยินแน่นอน ยังไงอยู่ด้านคุณเนาะ ถ้าไปทางคุณเนาะ ถ้าเที่ยวไปทางคุณมันเบากว่าเนี่ย ดังแฮงค่ะ มันอยู่ตาม ตอนนั้นนะ บ่ได้เห็นได้เบากว่า เออ ตามฟังเสียง มันก็ดังแฮงกว่า เออ มันแค่ฟังตั้งที่ดังแฮง แต่ถ้าดังแฮง มันก็ตกตรงกัน ดังแฮงที่เดียว ก็บ่ค่อยดังเด้ เจ๊ เออ สังกะสีเด้ มันมีบ่ตัวลงอะนะ เออ สังกะสี เออ ตัวคือตรงนั้นตัวคือเจ็บเพราะ ว่าเจ้ากินกาแฟไปหมดเลย โอ้ ท่านกินอยู่ เออ กิน กิน สั่งข้าวเหนียวเฮากินพุ่นล่ะ วันเด้อ เอาไปรถไปพ่อนเนาะ ตัวเขาเดี๋ยวต้องถ่ายแล้วค่อยไปทางพุ่นล่ะ ตัวประมาณนั้น เอาสั่นเด้อครับ ไปพ่อนไปตรงกาแฟก่อน ไปทางพุ่นตัว บ่ได้มันดังแฮงพออย่างนี้เนาะ ตีเนาะ เจ็บแล้วก็อยู่นี่ โชคๆ หมานๆ เด้อครับ เดี๋ยวน้าหนงตามให้มื้อนี้ด่วนๆ เนาะ ครับ ถือว่าเขาดีทั้งไทยทั้งลาวเนาะ แม่ศรีเนาะ ค่ะ แล้วที่ขอมากันแต่ก็เข้ามาว่า คือบ่ทันทำเนาะ คือว่าน่ะ นี่ขนาด เอาโชคๆ หมานๆ ครับ